ผู้เพิ่นนั่นรอคำตอบ ที่ว่า ตั้งแต่กี้บ่ค่อยสวดมนต์ บัดนี้เพิ่นเฮ็ดงานขายของ เพิ่นถามว่า สวดมนต์ เริ่มสวดมนต์แบบเป็นประจำมาเรื่อยๆ มื้อใดบ่สวดรู้สึกว่าลูกไห้มั่ง นอนบ่หลับมั่ง หรือเป็นห่วงในการสวดมนต์มั่ง หรือว่ามีคนมาปลุก คล้ายๆ กับว่ามีคนมาปลุกในการสวดมนต์ อันนั้นมันดีแล้ว ให้สวดเป็นประจำจนว่ามันเคยชินโลด มันดีแล้วตั๊ว ที่ว่าพวกภูมิเทวดาหรือรุกขเทวดาที่อาศัยอยู่แถวนั้น ได้ยินเสียงธรรมคำสอนของพุทธเจ้าในบทสวดมนต์นั่นนะ นั่นแหละ ให้สวดเป็นประจำโลด บ่ต้องให้เขาปลุก นั่นน่ะ ถือว่าดีแล้ว เขาก็ได้บุญได้กุศลนำ การทำมาหากินในอาชีพของเจ้าของเอง มันก็สิค่อยเจริญรุ่งเรืองไปเองนั่นแหละ ให้สวดเป็นประจำ แล้วก็บ่ต้องไปเคร่งเครียดในว่า ผมสิสมาทานศีลแปดได้บ่ บ่ต้องดอก เพราะว่ามันหลายอย่างในศีลแปด บางทีเฮาก็นอนที่นอนนุ่มที่นอนสูง เฮาบ่ทันได้เข้าใจ ได้ทัดดอกไม้ของหอม หรือทานั่นทานี่เข้าไป มันสิเคร่งเกิน กินข้าวแลงบ่ หรือบางทีก็ได้แตะต้องกายหญิง กับเมียเจ้าของนั่นแหละ หรือลูกผู้หญิงหมู่นั่นแหละ นั่นแหละ มันสิเคร่งเกินไป เอาเฉพาะห้าก็พอแล้ว แล้วก็สวดมนต์เป็นประจำ สวดโลด บทใดดีทั้งนั้นแหละ ว่าในการสวดมนต์เฮาบ่ได้สวดเพื่อว่าสิให้รวย บ่ได้สวดเพื่อว่าสิว่าเป็นความขลังอิหยังดอก เฮาสวดเพื่อว่าหนึ่ง รักษาธรรมคำสอนของพระพุทธเจ้า เนี่ย เป็นการรักษา มีอานิสงส์มาก โดยเฉพาะธรรมจักรบ่ อทิฏฐปริยายสูตร หรืออนัตตลักขณสูตรหมู่นี้แหละ หรือบทใดก็ได้ที่ออกจากพระโอษฐ์ของพระพุทธเจ้านั่นน่ะ สวดไปโลด บทกรณีย์ บทญาณีย์ หรือบทหยังแน่ล่ะ ปฏิจจสมุปบาทหมู่นี้ สวดเอาไป อานิสงส์มันสิมีติดไปกับจิตใจของเฮาเอง พวกนี้บ่ตาย บ่เสื่อมพร้อม บ่ตายบ่เสื่อม มีอานิสงส์มาก สัจจายะ สาธยายธรรมของพระพุทธเจ้า เป็นคำสั่งสอน แล้วก็ในครอบครัวของเฮาเองก็สิ คณะใดก็ตามที่เฮาจดจ่ออยู่กับการสวดมนต์ คณะนั้นเป็นบุญแล้ว บุญแปลว่าความสงบ แปลว่าความดับ ความเร่าร้อนและกังวล ให้มันจดจ่ออยู่ในบทสวดนั่นแหละ อย่าไปสนคำคนผู้อื่นที่เขามาให้ความคิดเห็นไปในทางที่เจ้าของบ่สงบ สวดไปโลด สวดไปเรื่อยๆ ให้จดจ่ออยู่ในบทสวดนั่นน่ะ นั่นแหละมันเป็นบุญแล้ว ทีนี้ให้เอาตั้งเอาเฉพาะศีลห้าก็พอละ บ่ต้องไปเอาถึงขั้นแปดดอก อานิสงส์มันมีมากตามที่เพิ่นบรรยายก็จริง แต่ว่าเจ้าของน่ะสิเฮ็ดได้ขนาดแบบ สิเฮ็ดได้แบบสุดจิตสุดใจอยู่บ่ ให้เบิ่งความสำคัญจำเป็นในอาชีพการงานของเจ้าของนำ มันมีการบ่ให้แตะผู้หญิงพร้อมแม่นบ่ กินข้าวแลงพร้อม บ่ให้นอนที่นอนนุ่มที่นอนสูงพร้อมเด้ มันบวกเข้าจากห้ามา มันเป็นสามอย่างขึ้นมาอีกแล้วนั่น เดี๋ยวก็สิอยากเบิ่งหนังโทรทัศน์อีกแหละเนาะ จั่งซั้นแหละ เอาห้านี่ก็พอแล้ว ค่อยๆเป็นค่อยๆไป เดี๋ยวมันก็สิค่อยเลื่อนขึ้นไปของมันเองดอก อย่าเพิ่งกระโดดสูง เฮ็ดไปเรื่อยๆ ในการทำมาหากิน ในความสำคัญในชีวิตประจำวันของเจ้าของเอง มันสิเป็นการเคร่งเครียด เครียดหยัง บางทีถ้าเป็นลูกผู้หญิงมาเด้ซั้น ถ้ามันไห้มันฮ้อง หรือมีอิหยังอันใดอันหนึ่งเด้ สิมาค้านว่า โอ้ย กูถือศีลแปดอยู่ สมมุติว่าอันใดอันหนึ่งเข้าไปไต่มัน เป็นยุง หรือว่าเป็นขี้เข็บแมงงอดก็แล้วแต่ ก็บ่อยากจับมันจั่งซั้น มันบ่แม่น ให้เอาตามฐานะความเป็นอยู่ของเจ้าของ ให้เห็นสมควรแก่ตน อย่าไปโดดสูง โดดเกินไป เคร่งเกินไป มันเครียด บ่ต้องดอก เฮ็ดไปธรรมดา สวดมนต์นี่ก็เป็นบุญมหาศาลแล้ว บ่ได้แม่นของน้อย ในขณะที่สวดอยู่นั้น เจ้าของเองก็เกิดความสงบเย็นในเจ้าของเอง นั่นเอิ้นว่าบุญแล้ว แล้วก็มีอานิสงส์แผ่ออกไปในสิ่งลึกลับ ผีสางนางไม้เทวดาก็ว่าไป ก็ได้รับส่วนตัวนั้นหนึ่ง ในอานิสงส์ทางไกล บัดนี้สมมุติว่าตายไปแล้ว ตายในขณะที่เฮานึกถึงบทสวดมนต์อันใดอันหนึ่ง มันก็ไปสู่เทวดาชั้นใดชั้นหนึ่งก็ได้ และมีโอกาสที่ได้บรรลุธรรมในสี่สถาน ในสี่การนั่นแหละ จั่งว่าบ่ต้องไปเคร่งเครียดถึงขั้นว่าผมจะเอาศีลแปดได้ไหม นี่ได้ไหม จับคำว่ามีคนมาปลุกสวดมนต์นั่นดีมาก ก็ดีแล้ว ให้เฮ็ดเป็นประจำโลดจนว่ามันชิน เมื่อมันชินแล้วมันก็เลยเป็นข้อวัตรของเฮาเอง คือข้อวัตร มาถึงรอบเวลานี่ปุ๊บ มันสิลุกขึ้นเฮ็ดข้อวัตรของเจ้าของโลด เอิ้นว่าข้อวัตร เอาตามความเหมาะสมในสภาพของเจ้าของเอง นี่ก็คำถามหนึ่ง สำหรับอันผู้ว่าสิเอาศีลแปด หรือว่าทำงานอันนี้อยู่ แล้วก็อย่าจ่มว่าบางทีเขามาปลุกสวดมนต์แล้ว แต่ว่าเรามีการเว้าอยู่ในใจของเจ้าของ คือคิดนึก แล้วร่างกายต้องการพักผ่อนเด้ มันบ่ไหว มันส่ำนั้นหนึ่ง มันเป็นแค่ของเล็กน้อย ไหวบ่ไหวก็ ผลมันมหาศาลยิ่งกว่าคำว่าบ่ไหว ต้องพักผ่อน อันนั้นคือมันถืกเข้าแทรก หมายถึงกิเลสเจ้าของเอง มันสิเข้าข้างเจ้าของเอง เฮ็ดไปจนว่ามันชินเถอะ ถ้ามันชินแล้วน่ะ มันสิรู้สึกว่าขาดอันใดอันหนึ่ง อย่างว่านั่นแหละ กำลังสิดีขึ้นแล้วล่ะ ที่ว่ามีผู้มาปลุก มาเขย่าแข้งขาบ่ หรือกะเสียงกระซิบ สวดมนต์แหม ลุกขึ้น ลุก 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 ถึงเวลาสวดมนต์แล้วจั่งซี้นะ นั่นแหละ ถือว่าเป็นแนวดี แม้แต่สถานที่ของเฮาในวัดเฮาเองนี่ก็ ถึงเวลามา ผู้ภาวนามาแล้ว เขาก็ปลุกคือกันนั่นแหละ บ่แม่นแต่เสียงกระซิบ เขาฮอดกำแอวดึงขาลากขึ้นมาพุ้นน่ะ สิธรรมดาบ่ สิอยู่หม่องที่เฮา หม่องนี้แหละ มันดีแล้วเด้ เขาเร่งซอยกันกับเฮา เขาเร่งให้เฮา เขาย้านเฮาตกนะ เอิ้นว่าตกต่ำนั่นเอง ดีแล้วที่มีผู้เตือน อีกอันหนึ่งมันหยังวะ อีกคำถามหนึ่งมันหยังวะ ลืมละ มันหยังตะคูณ หลายคำถามนี้ มันก็หลายอยู่ มันหังจื่อบ่ได้แหม จื่อได้แต่ผู้นี้ ผู้นี้ก็ให้เฮ็ดไป ทีนี้ สิ่งที่ถ้าว่าอยากถึงธรรมจริงๆ แล้ว แต่ละคน แต่ละคนนั่นนะ ให้เชื่อกรรม เชื่อผลของกรรม คือการกระทำของเจ้าของเอง ทำสิ่งใดย่อมได้สิ่งนั้น ตนแลเป็นที่พึ่งของตน ให้เชื่อสิ่งเหล่านี้ แล้วให้พิจารณาอย่างแยบคายโลด ว่าบ่มีสิ่งใดสิ่งหนึ่งสิมาเสกสรรดลบันดาลอันนั้นอันนี้เฮาได้ เทพเทวดาอินทร์พรหมทางใด สิมาแบบซอยให้เฮาร่ำเฮารวยได้ อันนี้เป็นเครื่องหลอกลวง อีกอันหนึ่ง ให้ละสิ่งเหล่านี้ออก การเชื่อฤกษ์งามยามดีก็ให้ละออกเสีย มันเป็นของเนิ่นช้า มันเป็นอวิชชาที่ถูกปิดบังไว้ การเชื่อว่ากุมารทองบ่ หรือสิ่งศักดิ์สิทธิ์อันใดอันหนึ่งสิมาซอยขายของให้ร่ำให้รวยบ่ บ่มีทางนะ ให้ละสิ่งเหล่านี้ออก การเชื่อวันเกิด การเชื่อเดือน การเชื่อปี ชวดฉลูขันทอง มะโรงมะเสง มะเมีย มะเมีย ละกา จอกุน มื้อนี้เลิก บ่เกี่ยวกัน ทำดีเมื่อไหร่มันก็ดีเมื่อนั้น บ่ได้เกี่ยวกับวันเดือนปีเกิด บ่ได้เกี่ยวกับใดๆ ทั้งสิ้น บ่ได้เกี่ยวกับชื่อ คำว่าโชคลาภวาสนา บ่ได้เกี่ยวกับว่าสิ่งศักดิ์สิทธิ์สิเฮ็ดให้ ให้เลิกออกให้เบิดเลยแนวมื้อนี้ ให้เชื่อกรรม เชื่อผลของกรรม เชื่อการกระทำของเจ้าของเอง เจ้าของเองเป็นผู้สร้างเหตุ ผลกับเจ้าของนั่นแหละได้รับคือเก่า ให้เลิกสิ่งเหล่านั้นออกมา ทีนี้ก็เริ่มเข้ามาทานจั่งซี้ก็ให้มี คำว่าทานนี่บ่จำเป็นต้องไปทานเพื่อสิแลกของ แลกสิ่งนั้นแลกสิ่งนี้ มันเป็นการทานเพิ่มทุกข์ บ่แม่นทานเพื่อการดับทุกข์ เดี๋ยวสิบ่เข้าใจอีกแล้วว่าทานเพิ่มทุกข์แบบใดอีก ทานแล้วก็อธิษฐานขอสิ่งนั้น ขอสิ่งนี้ ขอให้ถูกหวยนี่อันดับหนึ่ง ขอให้ร่ำรวย อันดับสอง จักสิร่ำรวยด้วยวิธีใดบ่รู้ เบิดทุกอย่างแหละ ขอให้แคล้วคลาดปลอดภัยจากอันตรายสิ่งนั้นสิ่งนี้ อีกอย่างหนึ่ง แล้วก็ขอให้ได้ หยังละ ขอให้ได้ยศถาบรรดาศักดิ์และตำแหน่ง มันบ่แม่นขอให้เฉพาะเจ้าของ มันขอไปให้ลูกให้หลาน เหลนหล่อนไปเบิดทุกอย่าง ถ้าอยากรวย ขยัน ซื่อสัตย์ ประหยัด อดทน นี่ ถ้าอยากรวยให้เฮ็ดแบบนี้ ล้วนแล้วแต่ขึ้นกับการกระทำของเจ้าของเอง ถ้าอยากปลอดภัย ก็ต้องเป็นผู้มีสติ ระลึกนึกถึงว่าอันใดผิดอันใดถูก ความเร่าร้อนกังวล ความใจร้อน หรืออยากปลอดภัยอย่างชนิดว่าเด็ดขาด อีกอันหนึ่งคือว่าให้เป็นผู้มีศีลห้า บ่ไปลักไปฆ่าไผ ทั้งคนและสัตว์ บ่ไปลักไปฆ่าเด้ เว้าโดยรวมว่าเราจะไม่ทำร้ายนี่ เบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ แม้กระทั่งพูดส่อเสียดอิหยังต่างๆ ก็แล้วแต่ อย่าอิจฉาริษยา หมู่นี้ก็รวมอยู่ในตัวนี้ทั้งเบิดแล้ว เนี่ยคือปลอดภัยแน่ ถ้าอันจั่งซี้ ปลอดภัยระยะไกลซะด้วยซ้ำ บ่แม่นแค่ระยะแค่นี้ นั่นแหละ ไปหากินเหล้าเมายาเนี่ย มันก็เป็นผู้มีสติ บ่เป็นโรค บ่เป็นภัยพร้อม บัดรวมอยู่ในตัวเดียวนี่ล่ะ บ่เป็นโรค บ่เป็นภัย นั่นเลย บุญคุ้มครอง บุญคือความสงบ ความเย็นคือสติ เทวดารักษา ถ้าผู้คนท่านมันไม่มีคุณธรรมตัวนี้มาในใจของเจ้าของเองแล้ว บ่จำเป็นต้องไปเอิ้นไผมารักษา เขามาเอง เมื่อถึงเวลาตกอับมา เขามาเอง อยู่ในธรรมบทเพิ่นกล่าวไว้เยอะแยะมากมายเลย เพิ่นเว้าอดีตนิทานขึ้นมา ให้เป็นนิเทศ เรื่องเล่าจากประสบการณ์จริง บอกนัยยะต่างๆ ให้ฮู้จักกาลเทศะ อันนี้ควรหรือบ่ควร หรือเอิ้นว่านิเทศ สิเป็นว่าศีลนิเทศก็ตาม สมาธินิเทศก็ตาม ปัญญานิเทศก็ตาม นั่นแหละจั่งว่าให้ทุกคน ถ้าเฮาคิดดีแล้ว ถ้าอยากปลอดภัยอีหลีนั่น นั่นแหละศีลห้านั่นแหละ รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เห็นผู้อื่นกับตนเองนี่เป็นดุจดั่งแขนขาอวัยวะของตน เนี่ย มันก็รวมอยู่ในนี้เบิด แคล้วคลาดแน่ ปลอดภัยแน่ เป็นผู้มีบุญแน่ สงบแน่ เป็นหยัง บ่ไปฆ่าไผแล้วไผสิมาฆ่าเฮา อีกอย่างหนึ่งเฮาก็บ่ได้กังวล บ่ได้เร่าร้อน บ่ได้หวาด บ่ระแวงว่าผู้ใดสิมาจับกู ว่าโทษฐานไปลักของผู้นั้น ลักของผู้นี้ ฆ่าผู้นั้น ฆ่าผู้นี้เด้ บ่ได้ไปกินเหล้าเมายามาเสียสติ ไปมีเรื่องมีราวผิดหั้นผิดนี่ไว้เด้ นั่น มันก็ปลอดภัยหั้นตั่ว มันก็เป็นไปได้ล่ะ ถ้าอยากรวยก็ขยันซื่อสัตย์ประหยัดอดทนนั่นแหละ ขวนขวายเอาจั่งซั้นแหละ ก็อย่าไปเล่นการพนัน อย่าไปกินเหล้าหมู่นั่นแหละ ก็แม่นนั่นแหละ ถ้าอยากรวย บ่แม่นว่าสิให้ผู้ใดผู้หนึ่งมาเสกให้เด้ มีทางอันนี้จั่งซั้น เขาก็ยังบ่ทันได้พ้นทุกข์ เขาก็ยังขึ้นชื่อว่าสัตว์อยู่คือกัน ทั้งหลายเหล่านั้นที่เฮาเข้าใจว่าเป็นสิ่งศักดิ์สิทธิ์นั่นน่ะ เลิกการไปหาขอร้องอ้อนวอนจากคำว่าสิ่งศักดิ์สิทธิ์ พญานาค พญาครุฑ พระอินทร์ พระพรหม หยังก็แล้วแต่ ธรรมทุกอย่าง หมายถึงสิ่งที่มันเป็นจริงมาทุกอย่างย่อมเกิดแก่เหตุทั้งเบิดนี่แหละ ถ้าบ่มีเหตุมันก็บ่มีผลดอก ให้เชื่อกรรม เชื่อผลของกรรม ทีนี้ทาน ทานก็ให้มี ทานแล้วก็ ถ้ามันบ่มีแนวอธิษฐานนะ ตามธรรมดาแล้วคนสิอธิษฐานขอนั่นขอนี่ แลกนั่นแลกนี่เด้ ก็ขอให้ทานนี่เป็นการดับทุกข์ ว่าขอผลทานนี้จงเป็นปัจจัยข้าพเจ้าถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด นั่น เอาหม่องเดียวนี่ บ่ต้องไปขออย่างอื่น ขอก็ขอจากเจ้าของเองเด้นั่น ขอให้เป็นปัจจัย ให้เป็นเครื่องหนุน เมื่อทานแล้วก็ เมื่อมันเป็นประโยชน์กับตนเองแล้ว อันดับแรกเป็นประโยชน์ เพราะว่าเฮาสงบ เฮาเย็น เกิดบุญขึ้นแล้วนั่น เกิดบุญแล้ว บ่ได้เกิดความกังวลเร่าร้อน เพราะว่าผลการขอเด้ เกิดบุญแล้ว ประโยชน์ที่หนึ่งเจ้าของได้ก่อน ประโยชน์ที่สอง บุคคลผู้รับทาน ประโยชน์ที่สามก็คือขอให้อุทิศผลทานของเฮาเองออกไป ขอบุญนี้ก็ได้ จงถึงแด่ผู้ใดก็ว่าไป ให้ไป นั่นแหละ ศีลก็อธิบายไปแล้วเมื่อกี้นี้ ทีนี้ภาวนาก็ขอให้มี แม้นการสวดมนต์ก็เป็นการภาวนา นั่น มันก็มีของมันอยู่แล้วในตัวนั้น ภาวนายาว สิเป็นการสวดมนต์บทนั้นบทนี้ ก็ทำเฮ็ดให้เฮาจิตสงบในระดับหนึ่ง สงบแล้วจากการปรุงแต่งแสวงหา สงบจากความอยากได้อยากดีอยากมีอยากเป็น สงบจากความเกลียดผู้นั้น ซังผู้นี้ อิจฉาริษยาคนนั้นคนนี้ นั่น ภาวนานี่ สวดมนต์นี่ก็แม่น การอ่านหนังสือธรรมะก็เป็นการปฏิบัติธรรมอย่างหนึ่ง อ่านหนังสือไป อ่านหนังสือไป เกิดมันสะเทือนเข้ามาในใจ คือมันแทงใจกิเลสกับจิตมันสงบ มันเข้าถึงความจริงได้ เกิดไห้ขึ้นมาก็มี เกิดขนหัวลุกวูบวาบขึ้นมาก็มี นั่นแหละจั่งว่า การฟังธรรม การสวดมนต์ การทำความคิดเห็นให้ตรง การแสดงธรรม การสาธยายธรรม เนี่ย ล้วนแล้วแต่เป็นเหตุแห่งการบรรลุเบิด และสุดท้ายมา ภาวนามยปัญญา คือการภาวนาทำสมาธินี่เอง ห้าอย่าง เหตุแห่งการบรรลุธรรมนะ มันก็มีของมันอยู่จั่งซั้นแล้ว ทีนี้มารวมตรงที่ว่าภาวนานั่นแหละ คันเฮาใช้ศัพท์รวมใหญ่ว่าเป็นการปฏิบัติธรรมทั้งนั้นแหละ สวดมนต์ก็เป็นการปฏิบัติธรรม นั่งสมาธิก็เป็นการปฏิบัติธรรม เดินจงกรมก็เป็นการปฏิบัติธรรม ฟังธรรมะก็เป็นการปฏิบัติธรรม ทำความคิดเห็นให้ตรงกับคำสอนเพิ่นก็เป็นการปฏิบัติธรรม ยิ่งเป็นของใหญ่อันนี้ การทำความคิดเห็นให้ตรง ตรงหม่องใด ตรงสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจานี่แหละ ตรงที่มรรคแปดนั่นเอง มีความคิดเห็นให้ตรงถูกต้องโดยชอบธรรม มันถูกต้องแบบใด ให้อีกนัยยะหนึ่งกับนัยยะเก่านั่นแหละ ว่าเราจะไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งบุคคลและสัตว์ทั้งหลาย และการกล่าวตู่ การใส่ร้าย การพูดส่อเสียด การพูดเพ้อเจ้อ การกล่าวคำไม่จริง มื้อนี้ นั่น มันตรงแบบนี้แหละ ตรงนี้ก็รวมเบิดแล้ว รวมเบิดแล้ว คำว่าทำความคิดเห็นให้ตรง ปฏิบัติตัวตามนั้น บัดนี้ กายและวาจาก็ตามนั้นเอง นั่น สัมมาสังกัปโปมันเป็นแบบใด มีความดำริชอบเนี่ย มันก็อยู่ในหัวข้อแรก หัวข้อใหญ่ มันคลุมไว้เบิดบ่แห้งแล้ว สัมมาวาจา คือการเว้าเนี่ย มันก็บ่ส่อเสียดกับไผแล้ว สัมมากัมมันโต การกระทำก็โดยชอบธรรมแล้ว สัมมาอาชีโว ประกอบอาชีพก็โดยชอบธรรมแล้ว ก็ยังว่าไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นั่น ก็ชอบธรรมไปแห้งแล้ว สัมมาสมาธิเนี่ย มันก็ความตั้งใจมั่นคงแล้ว สัมมาสติคือระลึกเนาะ ระลึกก็ระลึกมาในอันนี้แหละ ไล่มาทั้งเบิดแล้ว จนถึงสมาธิแปลว่าตั้งใจมั่นคงแล้ว เฮาสิตั้งใจมั่นคงเฉพาะสิ่งนี้เนี่ย มันก็ไปของมันเองนั่นแหละ กับผู้ถามว่า อิหยังล่ะ เริ่มคิดออก เดินจงกรมเดมีอาการนั้น นั่นแหละอาการปีติคือกัน บ่แม่นว่าสิมานั่งจั่งสิเป็น บ่แม่นแต่ว่านั่งหรือว่ายืนหรือว่านอน เดินจงกรมก็เกิดอาการปีติได้ เกิดอาการขนหัวลุกสะท้านขึ้นมาได้ทั้งนั้นแหละ คล้ายๆกับลอยไปก็ยังมีเด้อ เดินจงกรม บ่ต่างกันจาก ถ้าจิตมันเป็นสมาธิ คือมันตั้งมั่นดีแล้วนั่นน่ะ บ่ต่างกันกับนั่งสมาธิที่มันตั้งมั่นดอก เป็นเดียวกันเบิดนั่น มันเป็นแค่ว่ากิริยาอาการของทางกายซื่อๆ สำคัญสุดคือใจ คือความคิด มันต้อม มันรวม มันต้อมเข้ามาในจุดเดียวได้ จิตมันรวม สำคัญสุดคือตัวนี้ต่างหาก อันนั้นเป็นท่าทาง จึงบอกว่าทุกคนน่ะ การปฏิบัติธรรมกับการทำงานรวมเป็นอันหนึ่งอันเดียวกันได้ รวมหม่องใดล่ะ กายก็ทำงานไป ใจก็ภาวนาไปติ พุทโธไปติ สวดมนต์ไปติ นั่นแหละ สวดมนต์ไป เพื่อหยัง เพื่อบ่ ปกติแล้วคนเฮามันเคยชินกับการเห็น เห็นปั๊บ คิดปั๊บ คิดไปในทางที่ซังกับเกลียดนั่นแหละ หูได้ยินเรื่องราวนั้นปั๊บ คิดไปในทางที่ซังกับเกลียดนั่นแหละ สองอย่างนั่นแหละ ที่อยู่เฉยๆน่ะยาก ยากเหลือเกิน นั่นแหละ ตา หู จมูก ลิ้น กาย สัมผัส สัมพันธ์ นั่นอันนี้ ความคิด คิดปั๊บ คิดปั๊บโลดเด้ คิดไปในทางที่พอใจและบ่พอใจสองอย่าง ฉะนั้นเฮาจึงพยายามที่สำรวมระวังหยัง ระวังความคิดนั่นแหละ ระวังบ่ให้มันคิด ก็เลยเอาความคิดนี่ไปคิดไว้ในพุทโธนั่นเอง หรือผู้ใดสิมักธัมโมก็แล้วแต่ สังโฆก็แล้วแต่ สวดมนต์ก็แล้วแต่ ได้ทั้งเบิด ตามธรรมดาแล้วความคิดของคนนั่นน่ะ มันต้องไปอาศัยผู้อื่น คิดถึงผู้นั้น คิดฮอดผู้นี้ คิดฮอดสัตว์เลี้ยง คิดฮอดไฮ่นา คิดฮอดรถฮอดบ้าน คิดฮอดบุคคลนั่นเอง นั่นแหละ จั่งว่ามันเอาความคิดไปไว้กับผู้อื่นทั้งเบิด ฉะนั้นลองเอาความคิดมาไว้กับจุดใดจุดหนึ่งที่เราตั้งไว้ เช่นพุทโธเป็นต้นนี่ เอาไว้กับพุทโธ เอาไว้นี่ บัดนี้มันสิค่อยๆละในสิ่งที่เคยชินมาเอง ชินหยัง เห็นผู้นั้น โอ้ เป็นตาซังเนาะ บักห่าอีห่านี่ นั่น โอ้ ผู้นี้งามเนาะ เป็นตาฮักเนาะ บักห่านี่ อีห่านี่ แน่ บัดนี้มันเห็นปั๊บ มันก็พุทโธ พุทโธไปเด้ นี่แยก เห็นบ่นี่ แยก แยกออกมาแล้วนี่ บัดนี้ จากสิ่งที่เคยชิน แยกออกมา บัดนี้ เห็นก็เห็นซื่อๆ แต่ว่าเห็นเป็นพุทโธ เขาเว้ากันเรื่องนั้นเรื่องนั้นก็เป็นพุทโธนั่น ถ้าตราบใดที่มันคิดไปปั๊บ เอ้า มึงสิคิดไปหาเรื่องหยัง มึงกำลังทำลายตัวเองเด้นี่โลด บอกมัน เห็นโทษ เพิ่นว่าเห็นโทษ ตะกี้เฮาบ่เห็นโทษ และไผก็ตามที่นำธรรมะคำสั่งสอนของพระพุทธเจ้าเข้ามากำกับจิตกำกับใจของเจ้าของแล้ว โดยสัมมาทิฏฐิ ธรรมของพระพุทธเจ้าเป็นดุจดังว่าเผ่าพันธุ์ของดวงอาทิตย์ หม่องใดมีความมืด แสงอาทิตย์ย่อมส่องสว่างถึง และเปรียบเหมือนว่าเป็นบุคคลที่มาคว่ำของที่คว่ำอยู่ หงายให้เฮาเห็น เห็นความจริงนี่เอง มิจฉาทิฏฐิทั้งหลาย ที่นักปราชญ์บัณฑิตอันเป็นมิจฉาทิฏฐิปกปิดไว้ ในธรรมอันเป็นมิจฉา แต่ว่าพระศาสดาของเฮาเอาธรรมอันเป็นสัมมา มาเปิดของคว่ำให้เป็นของหงาย เปิดพระสัทธรรม อันที่ถืกอสัทธรรมที่เฮาเคยถูกปิดบังมาเก่าก่อน รื้อออกให้เบิดเลย ถ้าผู้ใดนำพระสัทธรรมของพระศาสดาเข้าไปกำกับใจของเจ้าของแล้ว สิเห็นความมืด คือความโมหะของเจ้าของเองที่หลงอยู่นั่นเอง ไปยึดเอาสิ่งนั้นสิ่งนี้มาเป็นเครื่องผูกจิตผูกใจเจ้าของ คิดว่าเขาทั้งหลายเหล่านั้นสิปกป้องคุ้มครองเจ้าของได้ มีสิ่งศักดิ์สิทธิ์เป็นต้นนี่แหละ แม่นหยังแน่ไล่ไปโลด คำว่าศักดิ์สิทธิ์นั่น ไล่ไป บ่ได้ว่าแต่แค่ว่าสิ่งศักดิ์สิทธิ์ ขนาดต้นไม้ภูเขาก็ยังถือเอาเด้ มาเป็นเครื่องปกป้องคุ้มครองเจ้าของ ไม้มงคลมื้อนั้น ไล่ไปที่มันมีจักไม้ ต้นคูนต้นยอมื้อนั้นเด้ ไล่ไปแท้แหม มันสิคูนหยังสิยอหยังก็ต้นไม้ จั่งซั้นแหละ ว่านเศรษฐีมื้อนั้นเด้ ก็จั่งซั้นแหล้ว ขนาดแนวจั่งซั้นก็ยังว่ามันเป็นมงคลหรือว่าสิมาปกป้องคุ้มครองได้ จั่งซั้น ว่านอิหยังกันผีปอบเขาว่า ผีปอบก็เจ้าของนั่นแหละ แล้วก็ไปหาต้นไม้หนาดไม้เนิดมาป้องกันเขาว่าเด้เนาะ จั่งซั้น นั่นล่ะ ถ้าเฮาเอานำพระสัทธรรมของพระพุทธเจ้าขึ้นมาแล้ว เปรียบดุจดังว่าเฮาหงายกระโปะ รู้จักว่ามันคลุมมืดคลุมหัวเจ้าของจนออกมาได้ มันก็เห็นแสงสว่างได้กว้างไกลกว่านั้น คนที่อยู่ในโมหะคือความมืดบอดนั่นนะ คือคนอยู่ในกระโปะเด้ ภาษาไทยเขาว่ากะลา เนาะ เฮาจะเอาภาษาเฮา แหละ ภาษาไทยเขาว่ากะลา กะโปะ กะโปะมะพร้าว นั่นแหละ เปิดออก เฮาสิได้พระสัทธรรมของจริง ผู้ใดเอาก็ตามเนี่ย เอาพระพุทธพระธรรมเป็นที่พึ่งที่อาศัยแล้ว เดินไปตามพระธรรมคำสอนของพระพุทธเจ้าเฮาแล้วนั่นน่ะ บ่มีผิดก็แล้วกันนะ เดินตามเด้ เดินตามไป แล้วก็เคารพ มีความเคารพในภิกษุสงฆ์สามเณรอันเป็นเผ่าพันธุ์ของพระพุทธเจ้าเฮา ผู้กำลังเดินตามเพิ่น จั่งว่าเฮาเนี่ยเอาพระพุทธเจ้าเป็นที่พึ่ง เป็นเนติ เป็นแบบอย่าง เอาพระธรรมเป็นหนทางให้เฮาเดินตาม เอาพระภิกษุสงฆ์สามเณรทั้งหลายเนี่ย เป็นที่เคารพระลึกนึกถึงพระพุทธเจ้าของเฮา จั่งว่าแต่ละคนแต่ละคนนั่นล่ะ อยากให้รู้ไว้ว่า ถ้าเฮาเห็นภิกษุสงฆ์สามเณรทางใดก็ซ่าง เขาสิเป็นจั่งใดก็ซ่าง ให้ถือว่าทุกคนนั้นเห็นธงชัยของพระอรหันต์โลด ให้ถือว่าผู้นั้นเป็นพระอรหันต์ทั้งเบิดโลด เป็นหยังเฮาคือบ่น้อมนำแนวมันดีๆเข้ามาสู่จิตใจของเจ้าของ เป็นหยังจั่งไปต้องการตำหนิกัน ตำหนิเขา เราเสียเด้ เฮาสิได้สูญเสีย สูญเสียความเป็นตัวเองเด้ ตำหนิเขานี่ ถ้าบ่ว่า เฮาก็เบิ่งเอานั่นแหละ หม่องนี้สมควรเข้าก็เข้า หม่องบ่สมควรเข้าก็บ่เข้า แต่ว่าอย่าไปตำหนินะ แต่ว่าอย่าไปหาตำหนิอันนั้นอันนี้ก็ แม้ขนาดพญาช้างฉัตรทันเอามือง่วงค่ำเข้าไปแล้ว ไปถืกผ้ากาสาวพัสตร์ของพระพุทธเจ้า ถกมือออกมาปั๊บทันที โอ้ อันนี้ นี่เป็นสัญลักษณ์และเป็นธงชัยของพระอรหันต์ สัตบุรุษอย่างเฮาบ่สมควรสิทำลายเลยนั่น ขนาดสัตว์เด้นะ เฮาเป็นคนแท้ๆ เฮาก็ยังหาว่าให้แต่กันแท้ บุคคลผู้รู้ธรรม ผู้เห็นธรรมของจริงของแท้แล้ว บ่มีการแบ่ง บ่มีการแยก บ่มีการตำหนิ แต่ว่าการติเตือนด้วยความรู้สึกสิหวังดีเป็นดุจดังว่าเจ้าของเองเลยนี่ หายาก นั่นแหละจั่งว่า ถ้ายังมีการแบ่ง มีการแยก มีการไปตำหนิด้วย เข้าใจว่าตัวเองเป็นบุคคลผู้รู้ธรรมอยู่นั่นน่ะ บ่อาจสามารถสิถึงธรรมได้เลย แล้วเอาความรู้นั่นไปข่มเหง เอาความรู้นั่นไปสร้างชื่อเสียง เอาความรู้นั่นไปเฮ็ดให้ผู้อื่นขายหน้า ลักษณะนั้น แต่ว่าถ้าเฮาเป็นผู้รู้โดยแท้จริงแล้วนั่นน่ะ เฮารู้ขนาดใด เฮาเห็นแล้วในทางพ้นทุกข์ แล้วเฮาก็เห็นจริงๆ แล้วในสิ่งเหล่านั้น ถอดความรู้สึกตัวนี้ออกไปเพื่อที่จะตำหนิติเตือนได้ แต่ว่าไม่ใช่การกล่าวตู่ใส่ร้าย นินทาให้เกิดความเสียหายเด้ โดยเฉพาะเด้บัดนี้ เอาหันเข้ามาพวกภิกษุสงฆ์คือกันบัดนี้ ที่เห็นคุยกันอันนั้น มีตั้งแต่อวดกับอวด แน่ มันละหม่องใด อวดว่าเจ้าของรู้อันนั้น อวดว่าเจ้าของรู้อันนี้ มันรู้หม่องใดหม่องหั้น มันรู้แล้วเฮ็ดให้เจ้าของลำบากเด้นั่น รู้แล้วเฮ็ดให้เจ้าของกังวล รู้แล้วเฮ็ดให้อยากให้ผู้อื่นมายอมรับเจ้าของเองเด้นั่น นี่คือในฐานะภิกษุสงฆ์ทั้งหลายบัดนี้ เบิ่งคำเว้ากันแต่ละอันแต่ละอย่าง ทิ่มแทงแดกดันซึ่งกันและกัน ออกมาจากเผ่าพันธุ์เดียวกันแท้ๆ เด้ เผ่าพันธุ์ของดวงอาทิตย์ คือพระพุทธเจ้าผู้เดียว พระศาสดาผู้เดียว หนทางการปฏิบัติของแต่ละองค์ของแต่ละท่านนั่นน่ะ 40 อย่าง แล้วแต่เพิ่นสิมักแนวใด ก็เลยว่าบ่อยากให้ตำหนิซึ่งกันและกันในลักษณะตำหนิเพื่อยกตนเด้ อันนั้นน่ะ ยิ่งยกเท่าไหร่ยิ่งต่ำเด้ บ่แม่นสูงเด้นั่นน่ะ ความรู้เหล่านั้นเอาไปเป็นหอก คือออกจากปากเจ้าของนั่นแหละ เอาไปทิ่มแทงผู้อื่น เอาไปมันก็ทิ่มแทงกันเอง มีตั้งแต่นักปราชญ์กับนักปราชญ์ ปาดคอเจ้าของเบิดเด้ ทั้งหลายเหล่านั้น นั่นแหละจั่งว่าภิกษุสามเณรทั้งหลาย ถ้ารู้แล้ว ก็คือว่าถ้าเฮาจะเตือนด้วยว่าเฮารู้จริง ด้วยว่าเฮาพ้นไปแล้วในลำดับหนึ่ง จั่งซี้ ยกความรู้สึกที่เจ้าของเห็น ที่เจ้าของเห็นทางแล้ว รู้ทางแล้ว เข้าถึงทางแล้ว พ้นแล้วนี่ ค่อยๆ ในการ ถ้าว่าตำหนินี่ เฮาตำหนิเพื่อต่อ เตือนเพื่อให้เข้าทางในทางมันถูกเด้ บ่แม่นตำหนิเพื่ออวดนะ มันคนละอย่างกันอยู่เด้ นั่นล่ะจั่งว่าหันเข้ามาหาเจ้าของเอง เขาเจ้าเว้าผิด เรื่องบางอย่างแค่เว้าบ่ถูกใจ ส่งรูปตีน ส่งรูปหมาเซิงกันพุ้นเด้ มาด่าเฮา มันธรรมดาบ่ อันนั้นแหละ รู้ส่ำใดคือรู้แนวนั้น นั่นแหละจั่งว่าเตือนภิกษุสามเณรทั้งหลาย มันทิ่มแทงเจ้าของเองนั่นแหละ บ่ทิ่มแทงไผดอก แล้วก็บุคคลที่ธรรมดาก็คือกัน รู้กว่าพระอีกเด้บาดนี้ อันนั้นแนวหนักๆ จั่งซั้นก็มี ถ้าท่านไปถูกพระอริยะเจ้าตั้งแต่ขั้นโสดาขึ้นไป ระวังมันสิถืกกั้นมรรคผลเด้ บ่แม่นธรรมดาเด้ อย่าเข้าใจว่าเจ้าของเป็นผู้รู้เด้ ผู้รู้บ่เฮ็ดจั่งซั้น ผู้รู้บ่แสดงตัวแบบนั้น ผู้รู้บ่ได้แสดงตัวในการไปยกเจ้าของว่าเป็นผู้รู้เด้ ผู้รู้บ่เป็นจั่งซั้น ย่อมมีกุศโลบายกว่านั้นอีก ส่งอันรูปตีนมามั่ง ส่งรูปหมาเซิงกันมามั่ง เสียเวลาไปอ่านนั่นอันนี้ดีกว่า จั่งซั้น น่าสงสารเจ้าของเด้นั่นน่ะ มันหนัก มันเร่าร้อน มันกังวล ผู้รู้สิร้อนใจ ผู้รู้สิฮ้อนใจขึ้นมา อันนี้บ่ถืกเว้ย ปั๊บ ทันทีเลย นั่นแหละ สังเกตใจเจ้าของเด้อ บ่ถืกที่กูยึดเอาไว้นั่นแหละ ล้วนแล้วแต่เป็นอุปาทานสี่ทั้งเบิดนั่นแหละ ไล่เบิ่งดีๆ เอาความคิดเห็นของเจ้าของเป็นใหญ่ ในการได้ยินได้ฟังจากคนผู้อื่นมา เห็นบ่ เอาแนวทางที่ตัวเองเคยปฏิบัติมา เคยกระทำมา ยึดมา แล้วเอามาทิ่มแทงว่าไม่เหมือนเรา นั่น ตัวตนมันก็ซ่อนเข้ามาในหั้นเอง นั่นแหละ คิดอยากเว้าจั่งใดก็เว้า พูดไปตามสิ่งที่ตัวเองพอใจ นั่นน่ะ เห็นบ่ กามุปาทาน ทิฏฐุปาทาน สีลัพพตุปาทาน และอัตตวาทุปาทาน ละตัวนี้ให้มันเบิดซะก่อน ตัวเดียวนั่นแหละ ตัวความรู้สึกเดียวนั่นแหละ เป็นกลไกที่มันซ่อนเร้นอยู่ในความคิดของบุคคลผู้นั้น นั่นแหละ ภิกษุสามเณรทั้งหลายอย่าเฮ็ด ออกมาจากพระศาสดาเดียวกัน เป็นเผ่าพันธุ์ของดวงอาทิตย์ เกิดมาในที่แจ้งแล้วก็สิกลับไปที่มืดได้จั่งใด ถ้าโชติ โชติก็ต้องปรายโนติ แจ้งมาก็แจ้งไป บ่แม่นตโมตมะปรายโนเด้ มืดไปแจ้งก็ไคอยู่ แต่มันโชติตมะปรายโนนี่นะ มันคนละเรื่องกันแล้วนี่ อย่าเข้าใจว่าเจ้าของเป็นผู้รู้ ผู้รู้ยิ่งถ่อมตน ผู้รู้ยิ่งบ่ปากหยัง แต่ว่าสิใช้กุศโลบายในการแนะนำอย่างแยบคาย ผู้รู้แท้ๆ นั่นน่ะ รู้แท้ รู้จริง ถึงจริงแล้ว ถึงแบบนี้แล้ว สิใช้วิธีของเขาเจ้าเอง นั่นแหละ เตือนภิกษุสามเณรนำ แล้วก็เตือนคนธรรมดานำนั่นแหละ เฮ็ดจั่งใดก็ซ่าง ถ้าเฮาสิพูดยกขึ้นมาอีกในระดับหนึ่ง ว่าให้เห็นคุณค่าซึ่งกันและกัน แม่นพวกฆราวาสทั้งหลาย ถ้าเข้าใจว่าเจ้าของรู้ธรรมนั่นน่ะ ยังนอนอยู่เฮือนอยู่เด้ ยังบ่อาจสามารถสิเผยแผ่ขยายธรรม สร้างความน่าเชื่อถือไป บ่ได้กว้างไกลคือเพิ่น สู้สามเณรน้อยๆ ผู้อยู่ในวัดผู้เดียวบ่ได้เด้ เรื่องมันเคยมีมาพอแฮงแล้วแนวจั่งซั้น สามเณรน้อยๆ ไปหาบิณฑบาต ถืกตบหัวมั่ง ถืกเตะก้นมั่ง เพิ่นก็อด เพิ่นก็ทนเอา วัดแห่งนั้นเป็นวัดที่รื้อร้างมานาน เพิ่นก็อดเอาอยู่หั่น เฮ็ดไปเฮ็ดมาแล้วก็เริ่มมี พระเถระจะมา เพิ่นมาแต่ทางใดล่ะ เพิ่นก็มาสอนให้เณร เพิ่นก็บอกเด้อ ขันตีปรมัง ตโปติติกขา เด้อเณรเอ้ย นี่ เณรก็อดเอาแค่นั้นแหละ เอาไปมาเพิ่นก็ใหญ่ขึ้นเรื่อย เพิ่นก็ไปเรียนมา เพิ่นกลับขึ้นมา มาพัฒนาวัดนั้น เลยแตกขยายบักใหญ่ขึ้นมา เห็นบ่ล่ะ แต่ว่าบุคคลที่ทำลายพวกนั้นเด้ มีแต่ฉิบหายกับฉิบหาย สุดท้ายมาก็มาขอเข้าวัดเพิ่น นั่น มันไปหั่นเด้ มันมีอยู่ เรื่องราวมีอยู่ อันนี้เว้าในเทศน์นิทาน ยกตัวอย่างให้ฟังซื่อๆ บุคคลที่เคยทำลายสามเณรอันนั้นก็เอาไว้มาขอเข้าวัดกินนั่นแหละ อย่าไปไส เป็นจั่งซั้น จั่งว่าบอกเตือนเบิดทั้งสองฝ่ายนั่นแหละ ถ้าเฮารู้ธรรมแท้ เข้าถึงธรรมจริงแล้วติ คำว่า เราจะไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งบุคคลและสัตว์นี่ อยู่ในหัวใจเฮาเต็มเปี่ยมแล้วนี่ บ่มีการว่าสิไปกล้ากล่าวตู่ใส่ร้ายไผใดๆ ทั้งสิ้น บ่มีความอิจฉา บ่มีริษยาด้วยซ้ำ อยากให้พระสัทธรรมนี่เผยแผ่ขยายไปทั่วโลก ถ้าถือว่าเฮายกความรู้สึกนี่ใส่หัวใจของคนและสัตว์ได้ติ บ่มีอาวุธจักหน่อยก็บ่มีเลย สิบ่มีเลย มีดแหลมหน่อยๆ ก็บ่มี บ่สิไปว่าหยังกับปืนอาวุธจรวดนิวเคลียร์อันนั้น แต่เฮายกความรู้สึกตัวนี้สวมใส่จิตวิญญาณของแต่ละคนแต่ละคนได้ บ่มีก็แล้วกันแนวจั่งซี้ นั่น นี่มันยกบ่ได้นั่นติ บ่มี การสิไปกล่าวตู่ใส่ร้ายบุคคลผู้ใดผู้หนึ่ง บ่มีเลย การสิไปทำร้ายบุคคลผู้ใดผู้หนึ่ง การสิไปลักของไผผู้หนึ่ง บ่มี นี่ ถ้ายกความรู้สึกตัวนี้ออกไปใส่แต่ละคนได้นะ ยกใส่ให้มันเบิด ทั้งไส้เดือนกิ้งกือ ทั้งงูเห่า เบิดทุกอย่างนี่ ทั้งบุคคลทั่วโลกนี่แหละ สิบ่มี รับรองว่ากฎหมายบ่ได้ใช้ก็แล้วกัน ถ้ามันเข้าถึงตัวนี้ได้แล้วเนี่ย บ่มีทางก็แล้วกันนะ ทรัพย์สินเงินทองเลยเป็นของบ่มีความหมาย นี่สิบ่มีความหมายเลยล่ะ อิหยังสิมีความหมายสุด อาหาร เครื่องนุ่งห่ม ยาแก้ปวด บ่ได้ว่าดอก ยารักษาโรค รักษาแล้วก็บ่เซาดอก ว่ายาแก้ปวดซะ คนถ้าบ่ปวดก็บ่ไปดอก หาหมอก็ดีเนาะ ที่อยู่อาศัย มีอยู่เท่านี้ อยู่หากินไป มีหยังก็พึ่งพาอาศัยกัน ธรรมอันปกครองโลก ธรรมอันเป็นเครื่องครองโลก อิหยังก็เมตตาพรหมวิหารสี่นั่นแหละ ถ้ามันถึงเมตตาของตนเองแล้วนี่เนี่ย ตัวเองมันมี มันเต็มเปี่ยมของมันแล้วนี่ บ่มีจักหน่อยเลยในคำว่าทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน บ่มีเลยในเจ้าของเอง นี่เอิ้นว่าเมตตาละนี่ มันต้องออกจากตนก่อน กรุณาจั่งกระจายออกไปสู่การช่วยเหลือ มุทิตา เห็นผู้ใดอิหยังได้ดีก็ยินดีไปนำกัน นั่น อุเบกขา สิ่งใดมันสุดเอื้อม สุดยื้อ สุดที่จะรั้งไว้ได้ มันก็วางของมันเอง พูดถึงว่าเฮายกตัวนี้ออกไปได้แล้วปุ๊บนี่นะ หรือว่าคนผู้นั้นป่วย รักษาบ่เซา หรือว่าตายจั่งซี้ มันก็วางออกของมันทันตัว นี่แหละ เครื่องครองโลก เครื่องอยู่ของโลก พระพุทธเจ้าเฮาเพิ่นบ่ได้สอนแต่ว่าสิให้เฮาเข้าสู่พระนิพพานอย่างเดียวเด้ ยังนำธรรมอันนี้ออกกระจายเป็นเครื่องพึ่งพาอาศัยของหมู่สรรพสัตว์ คืออัปปมัญญา เมตตา พรหมวิหาร สี่อย่างนี้เอง นั่นแหละ เพิ่นเป็นกษัตริย์เนาะ เพิ่นออกบวช เพิ่นละความเป็นกษัตริย์ออก ทีนี้เพิ่นเข้าไปสู่เมืองใดก็ตาม เป็นกษัตริย์จักรพรรดิทั้งใดก็ซ่าง พุทธเจ้าเดินไปเข้าหาสง่าผ่าเผย บ่มีศัตรู ไปได้เบิดโดยบ่ได้มีทหารมาระแวดระวังอิหยังให้ บ่มีอารักขา เพราะว่าเพิ่นอารักขาเพิ่นไว้เบิดแล้ว เพิ่นอารักขาของเพิ่นไว้ล่ะ เพิ่นบ่ทำร้ายเบียดเบียนไผ พอแฮงแล้ว นั่นแหละเอิ้นว่าอารักขาเจ้าของเอง เมตตาพรหมวิหารเต็มเปี่ยมอยู่ในของเพิ่นเองแล้ว เพิ่นถึงไปทางใดก็ซ่าง มีแต่ความสง่าผ่าเผย เพิ่นบ่ได้มีศัตรู เพิ่นบ่มีศัตรู แล้วสิ่งใดสิมาเฮ็ดเพิ่นได้ ในเมื่อเพิ่นก็บ่มีศัตรูล่ะ แม่นบุคคลผู้นั้นสิเข้าใจว่าเพิ่นเป็นศัตรู แต่ว่าสำหรับเพิ่นบ่มีศัตรู เพิ่นบ่คิดหาไผเลยนะ จั่งซี้ก็จั่งว่า ถ้าเฮายกความรู้สึกตัวนี้ออกไปได้ ใส่ใน สุบเข้าไปในหัวใจบุคคลผู้นั้นน่ะ มันได้ถิ่มเบิดนั่นแหละ ถิ่มฮอดยางสติ๊กพุ้นล่ะ บ่ได้ว่าหยังแต่ปืนเนาะ ตาสิน ถิ่มเบิด เห็นไผก็ซ่างสิเป็นอันเดียวกันกับเจ้าของแล้ว มันก็เลยสบาย เห็นบ่ มันเป็นอันหนึ่งอันเดียวกันแล้ว มันสบาย มันบ่ได้ระแวดระวังว่าสิมาตีมาฆ่าเด้ล่ะ บ่ได้ระแวดระวังว่าสิมาลักอิหยัง อิหยังก็ซ่างถิ่มไว้นำไฮ่นำนานั่น ยังว่าเงินทองบ่ได้มีความหมายดอก มีแต่การช่วยเหลือพึ่งพา อันนั้นเจ้ามีกินบ่ นี่เจ้ามีกินบ่ มีแต่เศษนั่นแหละ โอ้ ผู้นั้นบ่มีเสื้อกันหนาว ผู้นี้บ่มีผ้าห่ม ก็แบ่งปันกันไปเท่านั้นแหละ อาหารเป็นที่หนึ่งในโลก เครื่องนุ่งห่มมา ที่อยู่อาศัยมา ยาแก้ปวดมา เท่านั้นล่ะ สี่อย่างเท่านั้น เครื่องสำคัญน่ะ มีอยู่เท่านั้น นอนอยู่ไสก็บ่ได้มีความระแวดระวังว่าไผสิมาตีมาฆ่าข่มขืน บ่มีก็แล้วกัน แต่ว่าถ้าเฮายกหัวใจอันนี้ออกไปได้ มันคือสิเอาสุบใส่คนทั่วโลกได้นี่ มันคือสิดีหั่นดอก แต่ว่านี่มันบ่แม่นติเนาะ มันบ่แม่น เพราะว่าหยัง มันอยู่ในอสัตธรรมมาก เพราะว่าบ่ยอมเอาพระสัทธรรมของพระศาสดาเข้ามาใส่สู่หัวใจของเจ้าของเอง ฉะนั้น พระพุทธเจ้าเฮาจึงเป็นดุจดังว่าเป็นผู้เปิดของที่คว่ำหงายขึ้น ปิดบังพวกนักปราชญ์บัณฑิตขี้โกงทั้งหลาย เอามิจฉาทิฏฐิมาปิดไว้ ให้พวกเฮาหลงงมงายไป ไปเชื่อสิ่งศักดิ์สิทธิ์อื่นนอกจากนั้น สุดท้ายแล้ว ถ้าเฮาเอาพระสัทธรรมของพระพุทธเจ้าเฮาเข้ามาใส่ บ่ต้องไปศึกษามากดอก เอาบทธรรมจักรกัปปวัตตนสูตรให้มันรู้แจ้งอยู่ในหั่น มันก็ชัดเจนเบิดทุกอย่างแล้ว อยู่ในธรรมจักรบทเดียวนั่นแหละ มีเบิดน่ะ ทุกข์สมุทัยนิโรธมรรค แน่ มันมีอยู่ในหั่นแล้ว เบิดปฏิจจสมุปบาทก็มีอยู่ในหั่นแหละ สายเกิดและสายดับก็เลย มันครบสมบูรณ์แล้วอยู่ในหั่น ว่าแต่ศึกษามากดอก ทำความคิดเห็นตรงนั่น มันมีอยู่หั่น แม่นเฮาสิบ่เก่งในทางนั้น สิมานั่ง สิมาเดิน สิมานอน สิมายืนนะ ทำความคิดเห็นให้มันตรงเถอะนา กับมรรคมีองค์แปด แล้วมันสิเข้าใจทุกข์เองดอกนา สมุทัยคือเหตุแห่งทุกข์ มันก็เข้าใจเองนา เข้าใจมันบ่เข้าธรรมดาเด้ มันเข้าฮอดความรู้สึกในเจ้าของเอง แล้วมันก็ดับไปในหั่นแหละ คำว่าดับทุกข์นั่นน่ะ มันบ่แม่นดับด้วยการคิดนะ แต่อาศัยการคิดเข้าไปให้มันถึงซะก่อน เมื่อมันถึงแล้ว ปฏิบัติกายวาจาจิตของเจ้าของมันถึงแล้ว ความรู้สึกต่างๆ ที่เฮาเคยเร่าร้อนและกังวล มันสิคลายออกเองดอกนา มรรคเป็นต้นผลเป็นปลาย ที่จริงมรรคกับผลอยู่ในกันในขณะนั้นแหละ คนบ่เข้าใจซื่อๆ มรรคกับผลอยู่ในกันเด้ ในขณะใดนี่ ที่เฮาสวดมนต์นั่นน่ะ เนี่ย ผลแห่งการสงบมันก็เกิดขึ้นอยู่ในหั่นแล้ว ในขณะใดที่เฮาทำสมาธิ จิต คือความคิดทั้งหลายมันตอมเข้ามาในพุทโธนั่นน่ะ มันก็บ่ได้เร่าร้อนกังวลแล้ว มันตอมเข้ามา เข้าใจบ่ ตะกี้มันแตกกระจายไป มันก็สงบแล้ว คำว่านิพพานบ่แม่นการคิดเอา แต่ว่าเป็นการคลายความรู้สึกในภายในใจของเฮา คอยคลายความรู้สึกออกจากความยึดมั่นถือมั่น จากความห่วงกังวลนั่นแหละ ยึดมั่นถือมั่นก็ดี คำว่ายึดมั่นถือมั่นคือความกังวล กังวลกับเรื่องนั้น ห่วงผู้นี้ ห่วงผู้นั้น นี่มันสิคอยคลายออก เพราะว่ามันเห็นความจริง จริงหยัง จริงนี่ นี่สาเหตุแห่งทุกข์อยู่ในนี่ อยู่ในความรู้สึกตัวนี้นั่น กังวลอยากได้นั่น กังวลซังอีนี่ เกลียดผู้นั้น อยากให้ผู้นั้นได้ดี อยากให้ผู้นี้ฉิบหาย บัดนี้มันเข้ามาถึงความจริงแล้ว มันก็คอยคลายความกังวลออก นิวรณ์ นิวรณ์ห้าหยัง ก็กามฉันทะ มีความพอใจ มีความยินดีหน้าเดียว นั่น บัดนี้มันมาเห็นความจริงแล้ว มันก็เริ่มคลายออก ทุกสิ่งอย่างเกิดขึ้นจากความพอใจน้อนี่ เมื่อมันก็เห็นแล้วนี่ คนเฮามีพอใจสิ่งใดสิ่งหนึ่งแล้ว ก็ย่อมดิ้นรนขวนขวายและแสวงหา เมื่อได้มาแล้วมีการรักษา เมื่อมีการรักษาแล้วก็มีการทิ่มแทง แล้วก็มีการฆ่าและทำลายกันเท่านั้น นั่น มันเห็นตัวเดียวนี่ มันก็คอยคลายความกังวลนี่ออก นั่นแหละ ละกิเลสก็ละแบบนี้แหละ ออกจากความรู้สึกที่เฮามันมีความกังวลเร่าร้อนนั่นแหละ ในความอยากได้อยากดี อยากมีอยากเป็น ก็ฉันทะตัวเดียว ความพอใจ ความยินดีในราคะนั่นแหละ กามราคะบ่ล่ะ จะไปหั่นล่ะ ถ้ามันมีกามราคะ มีความยินดีพอใจในสิ่งใดสิ่งหนึ่งอันเดียวแล้ว ถีนมิทธะก็เกิดขึ้นอยู่ในหั่นนะ ความเซื่องซึมเวลามันบ่ได้ดังใจ ถีนมิทธะก็ดี วิจิกิจฉาก็เกิดอยู่ในหั่น สงสัยนั่น สงสัยนั่นนี่เนี่ย ลังเล บ่แน่ใจนั่น วิตก หวาดหวั่นพลันพรึงอยู่ในหั่นอีก นี่แหละกิเลสก็เลย บ่หาแต่เว้าไปทั้ง 10 อย่าง มันก็รวมอยู่ในนิวรณ์ห้านี่ก็ถืกคือกันนั่นแหละ เว้าไปไสก็ถืกหมดนั่นแหละ เพราะว่าธรรมเดียวกัน ความรู้สึกเดียวกัน ก้อนทุกข์ก้อนธรรมเดียวกัน สิไปไสวะ อันนั้นมันหลักการซื่อๆดอก อันที่เพิ่นสอนไว้มากมายมหาศาลนั่นน่ะ มหาศาลตัว 84,000 พระธรรมขันธ์ เฮาย่อลงมาเอาความรู้สึก คือใจเฮาตัวเดียวนี่โลดนา นี่ย่อมาเบิ่งความรู้สึกนึกคิดของเจ้าของเองนี่โลด หันเข้ามานี่แหละ ศีลมันมีมากมายมหาศาล ก็หันเข้ามาสู่ว่า เฮาเอาข้อเดียวนี่ได้อยู่บ่นี่ ไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตหรือทรัพย์สินตลอดทั้งคนและสัตว์นี่ เนี่ยเอาข้อเดียว เฮ็ดได้บ่ล่ะข้อเดียวนี่เนาะ นี่รวมมา กิเลส 1,500 ตัณหา 108 นะ บ่แม่นคำคล้องจองเด้ เป็นคำจริงนี่เพิ่นขยายความออกไปแล้ว บัดนี้กูบ่ศึกษามันเบิดปานนั้น มันหลายโพด กูเอาใจกูตัวเดียวเนี่ย รู้เท่าทันความยินดีพอใจตัวเดียวนะ ละความยินดีพอใจตัวเดียวได้ มันก็ละทั้งเบิดนั่นแหละ นั่นแหละ ยังว่าทุกอย่างใจเป็นใหญ่ ใจเป็นประธานบ่ล่ะ น้อมเข้ามาเบิ่งความรู้สึกเจ้าของ กังวลกับเรื่องใด นั่นแหละกิเลสก็เลย นั่นแหละตัณหาก็ดี แม่นเบิดอยู่ในหั่นนั่นแหละ กังวลเรื่องใด ยังเป็นห่วงผู้นั้นน่ะ ก็กังวลทั้งตัว เป็นห่วงผู้นั้นผู้นี้ อยากได้อันนั้นเนี่ยก็กังวลอีก เร่าร้อนอีก แสวงหาอีก มันเป็นได้หั่นแหละ หันเข้ามาเนี่ย มันต้อมมันเข้ามาในใจของเจ้าของ ศีลก็เอาอยู่ที่ใจนี่ ละกิเลสก็ละตัวเดียวอยู่ในใจนี่คือกันนั่นแหละ ละความกังวลเร่าร้อน ความรู้สึกอันนี้มันยังห่วงไผ มันยังหาไผ อยากได้ไผอยู่นี่ ละเข้ามามื้อนี้ต่างหากละ ส่วนอันอื่นๆ นั่นแยกย่อยแตกแขนงออกไปเยอะแยะ แต่ที่เราเรียนซื่อกิเลส 1,500 บ่ โอ้โห ไล่เอาโลด มันหลายโพด วัตถุที่มีวิญญาณ ไอ้สมบัติที่มีวิญญาณและไม่มีวิญญาณ ไล่เอา มันหลาย ตัณหา 108 ก็ไล่เบิ่งติล่ะ อย่างละเท่าใด 38 38 3 ก็เป็น 108 เท่านั้นแหละ ในตา หู จมูก ลิ้น กาย ใจนั่นแหละ ไล่ออกไปเป็นอดีต เป็นอนาคต เป็นปัจจุบัน 38 3 เป็นเท่าใด ไล่สูตรคูณว่า 38 เป็นรูตาคูณ บ่ได้ แล้วจั่งซั่นแล้ว ครูบ่มาไว้สิด่าครู นั่นแหละ มันก็เป็น 108 นั่นแหละ บ่แม่น 38 36 เว้าผิด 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 36 36 3 เป็น 108 แม่นบ่ ยายศิลป์ หังปึกคักบ่ อันนี้ก็เลยมีสมองบ่ ฮิปโปเพิ่นบ่เป็นสมองให้ หูกินกินบ่ นั่นแหละ บัดนี้เฮามาสรุปลงที่ใจของเฮาโลด อิหยังก็ดี ความรู้สึกนึกคิดนั่นแหละ เอามารวมนี่ซะก่อน ในความรู้สึกของเฮาเอง ความรู้สึกนึกคิด ความรู้สึกเร่าร้อนกังวลเรื่องใดเรื่องใดก็ว่าไป ถ้ามันจ่อมาถึงใจแล้ว ถ้าผู้เข้าถึงแท้ๆแล้ว มันก็ยังตั้งแต่อันความรู้สึกทางกายเท่านั้นแหละบัดนี้ ส่วนใจมันบ่มีแล้ว จักตัวละ มันทันเบิดแล้ว ถ้ามันเข้าถึงแล้วนั่น ใจมันหายห่วงหายกังวลเบิดทุกอย่างแล้ว มันก็สักแต่ว่ารู้ สักแต่ว่าเห็นนั่นนี่ไปซื่อๆ บ่คิดปรุงแต่งแสวงหากับไผอีกแล้ว บัดนี้มันก็ยังตั้งแต่อันเวทนาขันธ์เท่านั้นแหละ จักขันธ์บ่บู๊แหล้ว จักโอบ่ พวกอันฟากพุ้นสิเข้าใจอยู่ดอก โอ จักโอบ่ โอทั้งห้า ขันธ์ห้านั่นแหละ โอ โอคือขันธ์ แต่ว่าแต่ละคนแต่ละคนหันเข้ามาเบิ่งเจ้าของ บ่ต้องไปเบิ่งผู้อื่นดอก ถ้าบ่อยากถูกรังแกและเบียดเบียน ก็จะไปหารังแกเบียดเบียนผู้อื่นติเนาะ มันก็บ่ได้เดือดร้อน บ่ได้กังวลอิหยังนั่นตั๊ว หันเข้ามา ถ้าผู้เพิ่นสิ้นไปแล้ว เพิ่นยังแต่เวทนาขันธ์ อิหยังล่ะ รูป นี่รูปกาย มันก็หิวก็ร้อนก็หนาว ก็เป็นธรรมดาของมัน แต่ว่ามันบ่สะเทือนเข้าใจดอก มันก็เจ็บไข้ได้ป่วยเป็นของมันแน่ เวทนาขันธ์ที่มันเหลือนั่นน่ะ สุขของขันธ์ ทุกข์ของขันธ์ สุขของขันธ์คือความเป็นปกติซื่อๆเด้ บ่แม่นสุขจากการสัมผัสสัมพันธ์อีหยังเด้ มันบ่ไข้ มันบ่ป่วย นะ เลยเอิ้นว่าเวทนาขันธ์ สัญญาก็จั่งแต่สัญญาขันธ์ แต่ว่าบ่มีสัญญาใจ บ่มีความปรุงแต่งได้อีกแล้ว เข้าใจบ่ สัญญา รูปกาย หิว ร้อน หนาว เจ็บไข้ได้ป่วยเป็นธรรมดา สุดท้ายตายเผาถิ่ม เหม็นเน่าเท่ากัน เพราะว่าสิพระอรหันต์หรือบ่หันต์เสมอกัน บัดนี้รูป เวทนาหยัง ก็ความรู้สึกของกายนั่นแหละ ร้อน หนาว หิว นั่นแหละ เจ็บปวดแสบร้อนนั่นน่ะ นะ สัญญาก็สัญญาขันธ์ซื่อๆ เด้ นะ แม่นหยังล่ะ ถ้าไฟมันก็ร้อนหั่นตั๊ว มันก็จื่อได้อยู่ว่าไฟมันร้อนเนาะ แค่นั้นแล้ว สัญญาขันธ์ เวทนา สัญญา สังขารขันธ์ สังขารขันธ์ ส่วนประกอบของร่างกายนั่นเอิ้นว่าสังขารขันธ์ จักว่าล่ะ รูป เวทนา สัญญา สังขาร วิญญาณ วิญญาณขันธ์นะ จักวิญญาณขันธ์บ่ ความเจ็บปวดในกายคือเก่านั่นแหละ บ่มี เพราะว่าใจมันบ่มีแล้ว ใจบ่มี มันบ่มีหม่องไป บ่มีหม่องมา บ่มีหม่องเกาะ บ่มีหม่องยึด สิยึดอันใดอันหนึ่งก็บ่มีอีกแล้ว ปกติคนเฮาน่ะหายึดผู้อื่นเบิดนั่นแหละ แม่นบ่ ตื่นขึ้นมาปุ๊บคิดฮอดเมียแล้วล่ะเนาะ แต่ว่ามันนานได้ มันได้กันมาโดนแล้ว มันบ่คิดฮอดเด้ มันคิดฮอดผู้อื่นต่อ แม่นบ่ยายลม ตั้งแต่บ่ทันได้กัน มันสิคิดฮอดเด้ รู้จักว่าล่ะ ตื่นปั๊บคิดฮอดโลดเนาะ ว่าผู้หญิงผู้ชายคือกันเบิดนั่นแหละ อีบูดนี่แฮ่งคัก ย้านแต่เขาบ่มาเอา สุว่าสิได้ โอ้ กู เนาะ ได้มาแล้วกูก็ต้องหวงเป็นธรรมดา แม่นบ่ล่ะ ผู้ใดมาเอาของกูบ่ได้ กูตาย กูจั่งสิมาหักคออยู่เด้ บ่ธรรมดาเด้ ขนาดนั้นล่ะ เป็นจั่งซั้นแหละ นั่นแหละเอิ้นว่าไม่รู้ ความบ่รู้ ความบ่รู้ในตัวทุกข์ ทุกข์ก็คือความอยากของเจ้าของนั่นแหละ นั่นแหละเอิ้นว่าอวิชชา มันบ่รู้ บ่รู้ว่าสิตาย บ่รู้ว่าสิไปเกิดหั่นเกิดนี่ บ่รู้ว่าคนตั้งแต่ตื่นขึ้นมาเนี่ย เอาความรู้สึกนึกคิดไปไว้กับผู้อื่นเบิด อาศัยแต่สิ่งอื่นนอกจากตน เห็นบ่ล่ะ แล้วบัดนี้หันเข้ามาหาเจ้าของเบิ่งดู หันเข้ามาหาเจ้าของบัดนี้ บัดนี้หันเข้ามาหาแล้วนี่ มาหา กูคือมีแต่ทุกข์กับทุกข์แท้เนาะ วิธีทางออกจากทุกข์ ก็หันไปหาพระพุทธเจ้าตั๊ว ก็พึ่งตนแล้วก็พึ่งธรรมตั๊ว พุทธเจ้าเป็นดุจดังเผ่าพันธุ์พระอาทิตย์แล้ว ความสว่างไปทางใด ความมืดย่อมหายไป เฮาก็เอาความสว่างออกมาตั๊ว มรรคมีองค์แปดนั่นแหละ อันไหนสิเป็นสว่างส่ำมรรคมีองค์แปดวะ อยู่ในหั่นแหละ มันก็เดินทางเข้าสู่เห็นทุกข์แล้ว ก็เห็นเหตุของมัน เมื่อเห็นเหตุของมัน มันก็ดับอยู่ในเหตุของมันนั่นแหละ เข้าใจบ่ล่ะ เอาสมาทาน สาธุ